수고하셨습니다. 네, 공중진화대원 김수만입니다. 진화대 조영준입니다. 여기에서는 지상 진화 장비에 대해서 산불 진화 대원이 설명드리도록 하겠습니다. 된 차량입니다. 특히 군용 차량을 개조하여 각 지형에 따라 2km까지 산불을 전개해서 진화할 수 있습니다. 그래서 더욱 효과적으로 활용을 할 수 있습니다. 현재 32대가 보급되어 분당 250리터가 나가기 때문에 한 10분 정도. 네, 난영이네요. 예. 방염은 아니고 난염. 예, 맞습니다. 난영, 예. 계속해서 설명드리겠습니다. 다음은 산불 진화 장비입니다. 이거는 바로 네, 맞습니다. 분리형으로 된 장비입니다. 이건 낙엽을 날리기 위한 송풍기입니다. 불은 물로 끄는 것이 일반적입니다. 하지만 산불은 굉장히 범위가 넓으며 지상 인력에 접근이 어렵습니다. 이러한 경우에 물을 들고 산 위로 올라가는 것보다는 지표면에 있는 탈 것들을 제거해서 산불이 번지는 것을 차단하는 것이 더 효과적입니다. 네. 이를 위해 이러한 장비들을 저희가 사용하고 있습니다. 이 상표는 어떨 거예요? 스틸이라고 해서 여기가 이제 기계 만드는 회사인데요. 예. 외국산입니다. 저희 나라는 이제 우리나라. 우리나라는 겨울철이 산불이어서 낙엽을 제거하는 것이 가장 효과적인 방법입니다. 다음으로 이제 산악 지형은 이제 다양한 환경이 있는데요. 이 장비는 이제 계곡물을 활용하기 위한 이동식 펌프입니다. 계곡물을 여기 그림과 같이 이제 산지에 있는 계곡의 물을 활용하기 위한 장비라고 보시면 되겠습니다. 이쪽에 펌프. 네, 맞습니다. 네. 고압 펌프로 1km까지 물을 공급할 수가 있습니다. 네, 됐습니다. 모양으로는 요건 얘기를 쓸수 있다. 뭐안 되건 안 되죠. 최대 2개까지 사용을 하고 있습니다. 이게 고도가 올라가면 갈수록 물량이 줄어들기 때문에 과장하지 말고 대표님 여기 네. 그리고 이제 암석지나 이제 절벽에서 산불이 발생했을 때 이런 대비하기 위한 산불 진화용 드론입니다. 아래쪽에 있는 소화약제를 활용해서 이거는 작동을 위한 거예요? 물이 아니고 소화제입니다. 네. 화학약품 거품으로 탄소를 차단하고 가루 소화약제. 예. 그걸 하면 어떻게 되는 거예요? 불을 끌 때 이제 분말 소화제가 물로 들어가서 줬지만 분말 소화제인데요. 불 위에서 이제 직하방으로 약제를 투하하여서 진화하는 원리입니다. 어떻게 지나가죠? 추후에 나중에 시연을 할 건데요. 시연해도 내가 과학적으로 이해를 못하겠어. 소화제. 어떻게? 소화기처럼. 저희 분말 ABC 소화제 거의 산소를 차단하는 거예요? 아니면 어떤 방식으로 꺼지는 거예요? 제가 소화제 네, 이건 네, 계속 이동해서 설명드리겠습니다. 이동식 저수조입니다. 4만 리터의 물을 감수를 할 수 있습니다. 이제 네, 맞습니다. 여기 보통 특히 운동장이나 이런 데 이제 이 저수지를 전개를 하고요. 예. 그래서 헬기가 빨리 이제 진화할 수 있도록 하고 있습니다. 네. 대통령님, 말씀드리겠습니다. 산불은 헬기로만 끄는 것이 아닙니다. 여기 보시는 공중진화대, 특수진화대와 경북 같은 가서 봤어요. 네, 맞습니다. 이런 전문 인력들이 공중지상에서 합동으로 불을 꺼야지. 지금 400명 있다 그랬어요? 지금 104명과 490명에 539명 총 539명인데요. 내년에 조금 늘긴 한데요. 그러면 이제 좀 더 많이 전문 인력을 이 네, 소방하고 네, 그냥 이렇게 중복된 게 있어요. 잘 정리를 해야 되겠어요. 예, 나중에 예. 한번 네. 공중진화대 정종진입니다. 반갑습니다. 감기 나가셨죠? 안녕하십니까. 동료입니다. 감기 안 옮겨. 걱정 마. 진화대 이선현입니다. 그래, 고생 많았어. 진화대 조동호입니다. 여기 진화대에는 여성은 없어요? 네. 워낙 경무라서 그런 모양이고. 예, 관제사는 여성분이 계신데요. 그 관제사분은 아직 진화대 분들, 공중진화대나 특수진화대 지원자가 헬기 속도는 314km, 그리고 관비 담수 시에는 100에서 130km로 운영 중이며 임무 시간은 2시간 30분 되겠습니다.
5,000리터고 저희 무게 자체는 180kg 되겠습니다. 180 네, 이거 반비 자체만 180kg입니다. kg 날 미터를. 가운데 카고 쪽에 반비 바켓이 연결되어 있고 물레뱅기라고 우리가 부르는 건데 정말 크긴 하네요. 여기는 저기 의자들이 장착되어 있군요. 저 안에다가 물탱크 10,000리터짜리 넣어서 10,000리터 줄까? 예, 물탱 두 가지는 못합니다. 한 가지만 해야 돼요. 이거는 5,000리터 이걸 빼고 이 안에다 10,000리터 물탱크를 넣어서 리터로 물을 뽑아 쏟아내는 그게 더 정확하게. 네, 그래서 산림청은 이제 산불 진화가 저 목적이니까 옆에 다음 기종에 탱크를 장착돼 있죠. 물탱크를 물탱크를 장착했다 뗐다 하는 거는 좀 예. 너무 힘들거나 그러진 않나요? 네, 그런 걸 알고 있습니다. 그 만약에 이걸 개조하면 산불 전용으로만 쓸 겁니다. 전용으로. 그래서 산림청 헬기가 올 12월에 그 물탱크를 장착한 시누크 헬기가 들어옵니다. 시누코 헬기 이번에 저 퇴역하는 것들을 예, 그렇게 지금 검토를 하고 있습니다. 저희가 퇴역시킨 것을 산림청을 전환시키는 걸 검토하고 있습니다. 뭐 어차피 네. 산불 진화에 잠깐 쓰는 거니까 네, 그렇습니다. 용으로 용도 더한 거는 몇 대나 돼요? 지금 2년 내로 17대가 퇴역됩니다. 그러면 충분하겠네요. 예, 저희도 그 자원 받아서 사실 그거 개조하는데 비용이 우리가 별도로 사는 것보다 훨씬 저렴하기 때문에 그러면 군에 지금 보유 중인 상태에서 이거 맨날 쓰는 거 아니니까 전 헬기를 일상적으로 쓰는 건 아니니까 일부는 미리 좀 개조를 해서 산림청용도 쓰고 있다가 퇴역시키면 안 되나? 그러니까 지금 이거를 급할 때 떼서 좀 개조하는데 대통령이 한 6개에서 1년 걸리기 때문에 지금부터 해야 되겠네. 지금이라도 계약하면 군에서 산림청이 필요한 만큼 제공할 수 있습니다. 지금부터 그럼 시작을 하십시오. 이미 좀 상태가 안 좋은 것들이 있는데 그것들 한번 검토를 해보겠습니다. 네, 지금 그쪽으로 블랙 충성! UH-60 블랙호크 브리핑 시작하겠습니다. 저희 항공기는 미국 담수량은 물버킷 형태 항공기는 1,000배입니다. 물탱크 형태 항공기는 그 2배인 3,200리터 담수가 가능하겠습니다. 담수 시간은 최대 약 50초, 화물 인양 시에는 최대 3,100kg까지 화물 인양이 가능하겠습니다. 네, 이상 보고 드렸으며 궁금하신 사항 답변 드리겠습니다. 보고 했습니다. 할게요. 수리온은 2006년 한국항공우주산업에서 연구개발 접수하여 2012년 국내 전력화되었으며 현재 220대를 운영 중에 있습니다. 수리온은 먼저 보신 시누크나 블랙호크에 비해서 잠수 능력은 다소 떨어지지만 첨단 학습 장비와 조종사가 조종을 잡지 않고도 비행이 가능한 자동 조종 시스템이 장착돼 있어 조종사가 좀 더 편안하고 안전한 환경에서 임무를 수행할 수 있습니다. 또한 수리온은 올해 3월 발생한 경북 지역 대형 산불관 완전한 작전을 수행함으로써 군도 국가 대응 대표 때 한 축으로서 큰 역할을 수행했다는 것을 증명해 내렸습니다. 이상입니다. 이거는 아까 몇 년도에 2012년에 전력화되었습니다. 꽤 오래됐네요. 1,200리터. 이건 지방자치단체들이 가지고 있는 그만한 헬기들 거의 쓸데 없죠. 그거. 인차에 근데 내가 전에 강원도로 지원 보내려 했더니 태백 산맥을 못 넘는다고 그러더니 예. 그래가 무슨 헬기 불나면 또 공격 확 올라가서 접근하는 위험하다고 네. 말로 그 돈을 들여가지고 하고 그 우선은 그래도 빨리 이제 가야 되니까 그런 부분은 산불이 아닌 있습니다. 예. 조그마한 불에는 신속하게 또 그 시도에서 시군에서 바로바로 또 대응하고 있습니다. 보시겠습니까? 이제 산림청 세대에 인양을 할 수 있다 보니까 이제 한전탑 같은 거 할 때 이 헬기를 이용해서 예, 산불 안녕하십니까. 산림항공본부 김선필 기장입니다. 앞에 보시는 헬기는 수리온 헬기로서 순수 국산 헬기가 되겠습니다. 수리온 헬기는 저희 산림청에 2019년도에 한 대가 도입되었고 작년에 2대가 추가로 도입되어 현 수리온 헬기는 공중에서 3시간 동안 임무를 수행할 수 있겠고 담수량은
대형 SUV 한 대를 들어서 인양할 수 있는 능력을 가지고 있는 헬기가 되겠습니다. 감사합니다. 네, 감사합니다. 항공기 수고드렸습니다. 보시는 항공기는 산림청에서 주력 산불 진화 헬기로 운영되는 탑승이 가능하겠습니다. 감수량은 3,000리터로 감수하는 데는 약 80초의 시간이 소요되겠습니다. 외부 인양 능력은 5,000km로 중형버스 한 대를 인양할 수 있는 능력이 되겠으며 산림청에서 총 29대를 보유하고 있습니다. 이상입니다. 이게 전에는 엄청 감수량이 크다고 생각했는데 저기 치놓고 보니까 네. 꼬맹이 같네. 에릭슨이 8,000리터고 신호권 나중에 10,000리터까지 되다 보니까요. 근데 안전하게 지금 29대 이제 못 쓰는 거 있지만 그래도 가장 주력으로 성격을 두고 있습니다. 또 그런 흔적들이 이제 여태까지 이 이렇게 고품이 지금 조달이 안 된다는 건데. 한번 따로. 예. 산망공 본부장입니다. 네. 가장 큰 변화는 대통령님 오시고 난 다음에 그동안은 49대 헬기가 산불 진화 헬기로 근헬기가 지원이 나왔었습니다. 올 하반기부터는 95대가 증가한 143대가 이 산불 진화 현장에 투입할 수 있게끔 가장 획기적으로 전력 증강에 있었습니다. 핵심 전력 자원인 군 헬기 3개 기종과 산림청 헬기 3개 기종 특징에 대해서 간략히 보고 드리겠습니다. 저희 여기 주인 산림항공 본부장이십니다. 네. 감사합니다. 주석! 상물대 대장 유전중 장입니다. 보시는 항공기는 미 보잉사에서 제작된 시누크입니다. 군에서 보유 중인 헬기 담수 시에는 100에서 130km로 운영 중이며 임무 시간은 2시간 30분 되겠습니다. 시누크에서 운영 중인 밤비는 5,000리터 용량을 가지고 있고 형상은 뒤에 항공기와 연결되어 있는 밤비 밖에서 참조하시면 되겠습니다. 보실 수 있도록 준비는 되어 있겠습니다. 60초면 담수가 끝난다고. 숙달 여부에 따라서 인원들 30초 이내에도 충분히 다 가능하겠습니다. 근데 이게 이 조종사들이 지금 실제로 신호권 해주면 진화 현장에 투입된 일이 있어요? 저 같은 경우에는 항상 저희 국가급 재난 상황에는 투입되고 있고 저도 19년 23불에 다 투입돼서 임무 수행했었습니다. 대형 산불마다 투입되고 있습니다. 근데 이 대형 구용 헬기들은 그 화점으로 네. 높이가 높아에 대해서 맞추기가 되게 어렵다 그러던데. 저희가 화점을 공략하는 것보다는 불이 번져나가지 않는 데 목적을 두고 화성이 더 커지지 않는 데 저희가 투입되고 있습니다. 어쨌든 목표 지점을 잘 맞춰야 되는데. 그 화점을 맞추는 부분에 있어서는 저희가 배면으로부터 저 밤비바켓 아래쪽까지 13m의 간격이 있고 거기서부터 10m 정도, 20m 정도 간격은 두고서 비행을 하고 있습니다. 그래서 잘 맞추는데 별로 무리 없어요? 그렇습니다. 인원들 숙달이 되어 있기 때문에 화점을 공략하는 데 있어서 이게 큰 바로 어려움이 투입 없습니다. 가능한 조종사들이 이제 A형, B형이 있고 C형은 조금 경험이 부족합니다. 이 사람들 다 숙달. 또 지난번 강릉 가문 때도 같이 훈련 경험 이렇게 진행했습니다. 어디로 교육 훈련이 좀 많이 필요할 것 같아요. 개조를 하면 10,000리터까지 될 수 있어요. 굉장히 유용합니다. 10,000리터까지? 예. 현재는 밤비바켓은 5,000리터 용량이고 항공기 기내에 물탱크가 장착되게 되면 10,000리터까지 현재 가능한 것으로 되어 있습니다. 기네. 예. 밤비 용량 자체는 5,000리터고 저희 무게 자체는 180kg 되겠습니다. 180 네, 이거 밤비 자체만 180kg입니다. 킬로그램 날 미터를. 중앙의 화면입니다. 그래서 잠깐만 비켜주시면.
대한 이 준비는 잘하고 계신 것 같고요. 이 중에 전에 임도를 개설할 거냐 말 거냐, 산림 복원을 자연형으로 할 거냐, 아니면 그 뭐 인공 조림할 거냐, 그 국무회의에서도 한참 했는데 결론이 뭐예요? 지금 그때도 충분히 그 이후에 다시 본인 전화를 드렸다고 이게 얘기했고요. 지금 올해 산불 같은 경우에도 약 90% 정도는 자연보건을 합니다. 모든 걸 다 인공조리 하지 않고요. 연말 정도에 그 시군하고 해서 공대고 수립하게 됩니다. 대부분 자연보건 40% 정도를 조림하는 걸로? 30% 정도 되고 90% 이상 자연 그대로 놔두고요. 우리나라 산림구조 자체가 60% 이상이 사유입니다. 그래서 정부가 이제 관리하던 한계가 있어야 하고요. 최대한 정부가 관리하는 것 중심으로 자연림 조성하고 사유림도 자연림 조성하는 데 유도를 하면서 또 한편으로 사유림의 자신들의 소득을 창출하는 이익이 아니 그거야 뭐 사유림에 뭘 하든지 그거야 그 산주가 알아서 할 텐데요. 그냥 일반론적으로 봤을 때 인공 조림이 타당하냐, 자연 복원이 좀 맞냐가 어떤 게 맞는 거예요? 결론 났어요. 그냥 그거 공부한 거예요. 계속 이제 원전 중이에요? 거의 정리가 됐습니다. 그 어떻게 어느 쪽으로 두고 있어요? 일단은 그 지역에 따라서 이제 자연적으로 결론이 잘 안 나온 거예요. 아닙니다. 제가 생각해요. 네. 자연님이 복원율이 빠르기도 하고 적재율이 경제성을 섞어가자 이거지 어느 한쪽을 할 수 없기 때문에 예전보다 자연님을 확대하자는 방향. 자연 복원은 예. 기본으로 하고. 예. 대통령님, 산림자연 통제관입니다. 네. 자연보건과 인공보건 장기 생태연구 96년 고성 산불이고 네, 하고 있거든요. 그거 사이트 한번 보시게 되겠습니다. 그러니까 결론을 알려주세요. 우리 비전을. 저희가 그러니까 말씀드린 대로 자연보건 비원칙을 하고 필요한 경우는 인공 조림을 한다. 알겠습니다. 근데 논쟁이 좀 많아서 또 한 가지는 아까 좀 인도 개설 이게 또 나와서 그러죠. 산불 진압을 위해서 인도를 개설한다. 이건 논리적으로 좀 말이 안 되는데. 그래서 이게 정말 경계성 높은 산림이면은 당연히 인도를 내야겠던데. 그거는 산불 방지를 위해서가 아니고, 산불 진압을 위해서가 아니고, 산림 경영을 위해서 필요한 거죠. 근데, 오해가 있는 게 뭐냐면, 산불을 인도가 있으니까 진압이 쉽더라. 그러니까, 산림 화재에 대비해서 인도를 개설하자는 것처럼 들리는데, 그건 저는 좀 나쁘지 않는데, 그건 어때요? 그것도 제가 얘기해볼게요. 네. 그거 세치가 돼요? 아니, 같이 많이 했습니다. 같이 말해가지고. 그 이제 저희들이 이제 이번에도 영남 산불을 보더라도 이제 산불 끓이는 때 가니까 인도가 없는 이야기가 그 얘기가 나왔고요. 기본적으로 산림을 관리하기 위해서는 인도가 있어야만 산림 숙각구기를 하더라도 좋고 또 산림과 관련해가지고 불이 나더라도 이제 예방이 좀 접근도가 좋은데요. 지금의 문제나는 다수의 인도는 벌목을 위해서 임의로 인도를 설치하고 관리를 안 하다 보니까 문제가 많이 생기고요. 그래서 장기적으로 봤을 때 인도를 국가적으로 계획적으로 접근하고 또 만들어야 되는 게 맞다고 생각합니다. 근데 공사비 하면 자연 수송되는 거, 원전 예산 사태 원인이 된다 이런 주장도 있는데, 그건 어떻게? 대통령님 그 인도가 우리가 이제 산이 63%였습니다. 말씀하셨던 사유림이 66%입니다. 우리 숲은 이제 녹화되고 나서 모든 산을 그렇게 하진 않고 약 3분의 1 정도는 적극적으로 경영이 필요합니다. 그래서 그런 데는 차분차분 설계를 해서 단단하게 하기로 저희가 지금 단년 1년에 하던 인도 공사를 3년, 2, 3년에 걸쳐서 하기로 했고요. 아까 보신 그 차량들이 급하면 이제 지상 진화 여기 가야 되지 않습니까? 가려면 길이 있어야 되거든요. 그래서 경영하던 인도를 산불에도 쓰고 에코츠도 인도로 산악 마라톤도 많이 합니다. 아니, 그거야 뭐, 이런 다양한 용도가 있으면, 활용도가 높으면, 인도 개설에도 많은 예산이 들어가니까, 예를 들어 산림 경영이 필요하고, 그걸 뭐 관광이나 아니면 주민 휴식 용에도 쓰고, 뭐 여러 가지 산불 예방이나 아니면 진압에도 좋다고 여러 가지가 있어서 좋을 수 있으면 모르겠는데, 이제 사실은
약간 이제 국민들 사이에 의구심이 있단 말이에요. 저거 쓸데없는 데라고 돈 쓴다. 응? 봉사를 위한 예산 집행하는 거 아니냐, 이거 의심이 잡고 있기 때문에 그 의심을 해소하려면 이런 실제 필요하다. 그러니까 투입 대비 산출이 크다. 이거를 증명을 하거나 설득을 해야 되는데 산불 진압을 하기 위해서 필요하다. 딱 이렇게 얘기를 하니까 그게 말이 되냐 이런 반론이 생기고 나도 거기가 동감이 가서 그러니까 예산을 책정하고 집행을 할 때 효율성 높은 데를 우선적으로 한다든지 뭐 이런 좀 뚜렷한 대안을 만들어야 되지 않겠냐. 그냥 예산 편성해놓고 솔직히 아는 사람 있는 데다 그냥 뭐 적당히 한 거 아니야 이런 의심들을 최소화해야 돼. 예, 알겠습니다. 투명하게. 예. 그런 거 선정하거나 이럴 때도 공개적으로 네. 공모를 받든지 이렇게 해야지. 그걸 그냥 뭐든지. 절차의 중요시 네. 하고 또 타당성 평가 이런 걸 거쳐서 할 수 있습니다. 그걸 경쟁을 시켜서 예. 주민 감시랄까, 뭐 주민 평가 이런 게 가능하게 해야 이런 의심이 줄어들어요. 그리고 아까 사실 이제 뭐 헬기로 초기에 방수를 하고 뭐 이렇게 마지막 정리는 결국 사람이 가서 정리해야 되잖아요. 예. 그런데 전에 경북인가 산불 났을 때 그 공무원들 공개 사람들 같이 갔다가 버릴 때 죽잖아요. 이것도 꽤 전문적인 업무인데 그 산불 감시원 뭐 이런 거 하다가 그냥 가자 그래가지고 아무도 모르는 공무원이 데려갔다가 그 산불 속에 갇혀 죽고 오잖아요. 근데 실제로 그 산불 진압에 그렇게 막 효율적으로 도움이 되지도 않는 것 같아요. 또 인력 체계를 좀 더 고민을 해야 될 것 같은데요. 차라리 예를 들면 공무원들, 지방자치단체, 지방정부 공무원들을 사실 동원하는 거잖아요. 뭐 전원 동원할 때는 모르겠지만 그 중에는 예를 들면 일부는 좀 이런 일에 특화시켜서 훈련을 평소에 좀 한 다음에 초기 투입이라는 건 하게 하면서 지휘를 하게 해야지. 그냥 아무것도 안 하고 있다가 갑자기 나오라 그래 가가지고 진화도 잘 못하고 사고나 나고 그렇지 않게 좀 행안부하고 좀 협의를 하시면 되지. 그것도 좀 훈련을 평소에 좀 해놔야지. 그리고 모두를 다 할 수는 없으니까. 예를 들면 뭐 시군 지역이 있죠. 지역에 기후가 인력을 정해주지 해가지고 평소에 좀 훈련을 합동훈련 연습을 하든지 하시죠. 그리고 아까 쭉 그 얘기 나와 있는데 현장에서 우왕좌왕하는 경우들이 많은가 보대요. 그 살림진화는 그 현장 지휘자가 원래 누구예요? 원래 제일 처음에 시장 시장 지휘하고 예, 지자체 장이시고요. 그다음 매개카 이상 이렇게 될 때는 시도지사 대형상 들어가서 그다음에 이제 사례하나 시도가 걸쳐 있는 경우에 산림청장이 있습니다. 근데 대통령께서 지시하시고 관계부처 합동으로 해서 저희가 이제 어떻게 하려고 하냐면 초기 확산을 멈추는 게 중요하잖습니까? 그래서 저희가 이제 기상 여건을 봐서요. 풍속이나 고단의 건조 일수 이런 걸 봐서 대형으로 확산될 우려가 있다 그러면 산림청에서 지휘를 할 수 있도록 그렇게 단계를 좀 줄였습니다. 소방은 어떻게 가능해요? 소방은 지원이에요? 예, 소방은 119가 있죠. 지상 진화를 가장 이제 곳곳에 있기 때문에 산불이 났다 그러면 소방도 즉시 가서 볼 수 있도록 이번에 예산에서 지금 이제 군, 소방, 지방정부, 산림청 예. 네 개의 기관이 합동으로 참여하는데 우 몰려오면 이게 지휘를 누가 해요? 그걸 수강할 수 있나? 예, 그래서 이제 산림청에 이제 소속 기관에 있으니까 지방청 그래서 뭐 진화 지휘를 할 수 있도록 저희가 문자를 줍니다. 그렇습니다. 나중에 지휘체계 항선이 있을 것 그래서 같은데. 말씀하셨듯이 해서 저희가 지난 10월 22일에도 합동 훈련을 한번 해봤고요. 1년에 한 번 하던 걸 이렇게 좀 3번으로 이제 늘려서 하기도 하고 각 시군 단위에서도 하고 있습니다. 산림 화재 진압을 1차 책임을
일선 지자체에 맡기는 건데 그게 사고 하나라 좀 저쪽 공감이 안 되는데 산림에 대한 진화는 당연히 산림청이 되는 거 아니에요? 아니면 수방청이 해야 되나? 산림을 이제 관리하는 내가 이제 산림청 지자체 같이 관리를 합니다. 그러긴 한데 나도 예. 지방정부를 운영해 봤지만 예. 산불은 우리 소관 사업이라는 생각이 아예 안 들어요. 그러시죠. 그래서 이번에 이제 단계를 줄이고 산림청이 좀 더 빨리 이제 개입하자라고 해서 이제 요 대책에 그걸 실현을 시켰습니다. 제가 좀 말씀드릴게요. 예. 대통령님 이야기하시는 지금 맞는 이야기고요. 제가 이제 산림청에 와보면 예전에 가더라도 예전에 육상과 관련해가지고 산림청이 기본적으로 좀 지나 차량이 있죠. 또 소방차가 있습니다. 근데 현재는 소방차가 좌표가 GPS 제공을 특정 안 돼가지고 소방차가 가 있는지 없는지 그리고 산림청 차가 차를 보내야 되는지 말아야 되는지로 운영이 지금 조율을 지금 해야 되는 문제고요. 만약에 국방부에서는 곧바로 근처의 폐기와 관련해가지고 GPS 동의를 해주셔가지고 바로 투입되는 즉시 조절할 수 있는 지휘체계를 갖춰놨는데 대통령 이야기하신 대로 지휘체계에 관련된 효율적이고 일사불란한 지휘체계를 갖춰야 됩니다. 1차 지휘 책임을 지방자치단체가 한다는 거예요. 예를 들어 군, 소방 뭐 이런 데가 출동할 정도의 상황이 되면 이미 커진 상태인데 네. 원칙적인 책임 주체를 명확하게 좀 해놓을 수 있어요. 왜냐하면 어느 시점부터 산림청 책임이고 어느 시점부터 지방정부 책임이고 분명하거든요. 요거는 필요하면 관련 규정을 만들든지 훈령을 만들든지 그렇게 좀 해서 책임 주체를 분명하게 할 필요가 있겠는데 그래서 산림청에는 산불 진화 조직이 뭐예요? 예를 들어 지휘체계 중에서 산림청장 그리고 그다음에 차장이 이제 차장. 상황실장 하고요. 우리 산림재난 통제관 산림재난 통제관 그다음 부장입니다. 그리고 이제 24시간 360을 돌아가는데 중앙 산림재난 상황실이라고 아까 맨 처음에 상황실이 나왔던 있고. 데가 있고요. 그다음에 이제 우리 조직이 지금 이곳 산림항공본부가 공중 헬기 운용에 대해서 출발하고 있습니다. 그리고 이제 지상 인력 같은 경우에는 이 산림항공본부의 유교 진화될 뿐 아니라 저희 산림청 산하에 5개 지방 산림청이 있습니다. 구기림을 관할하는 그리고 27개 우리 관리소가 있는데요. 산불 진화를 위한 산림청 내 조직 체계는 잘 갖춰져 있다고 말이죠. 예. 그러면은 최종적이라 당연히 산림청장 책임이겠죠. 청장, 차장, 부장, 산림재난 통제관, 그다음에 그리고 밑에서 이거는 항공 항공본부, 그다음에 항공 헬기는 그렇게 항공본부가 하고요. 그런 내를 다 들어본 건데 예를 들면 강원도 원주시의 산에 산불이 났다. 예. 저기 산림청에서는 그 현장 지휘를 누가 합니까? 아까는 말씀드렸지만 이제 원주 시장님이 일단은 아니, 했는데 원주 우리는 시장 여기에 이제 부천 구기림 관리소가 있습니다. 가장 딱 그냥 다른 이유 되지 마. 딱 누구 이렇게 말해보세요. 그거 바로 신고전 바로 가야 되겠네. 산림청 내에는 이제 홍천 구기림 관리소에서 출동합니다. 지휘를 누가? 그러면 이제 대통령님 지금 현재는 규정이 아까 지자체장, 시장 분수님이 1차라고 말씀드렸잖아요. 그러니까 그거 빼고. 예, 그러면 이제 소장이 소장이 지휘 책임자예요? 현장 지휘 책임자? 지금 체계에서는 시장 분수님, 그다음에 소장. 구기림 관리 소장. 예. 그다음에 이제 규모가 크면 지방청장. 그 일선 지휘 책임자가 구기림 관리 소장. 예. 그 전국에 몇 개 있어요? 27개입니다. 구기림 관리소가? 예. 그러면 전국 빠지지 않고 즉각적으로 대응해서 지휘할 만큼 위치에 있어요. 아무도 뭐 원래 그렇지 못합니다. 그러니까 흩어져는 있는데요. 커버하는 시군이 많습니다. 그러니까 구기림 관리소가 27개밖에 안 되기 때문에. 그러면은 그렇다고 하더라도 어쨌든 인근 시군이 좀 있으면 예. 화재가 발생하면 지방자치단체가 진압 잘하나 안 하나 보고 있다가 저희 감당이 안 되네. 그럼 우리 산림청이 나서야지. 분리다 연락해야지.
이렇게 하면 안 된다는 거죠. 그렇죠. 그래서 그냥 불 나면은 예. 막 문이 있고 소방차에 네. 와가지고 확 이렇게 끄고 말아야지. 맞습니다. 그래서 다행이다. 예. 야, 저 물 한 바가지면 되는데 왜 한 바퀴에서 갖다 보냐. 이렇게 비난하거나 책임지고 안 할 테니까 그냥 한순 수 있다. 그걸 알 거예요. 예, 맞습니다. 그러면 그걸 뒤에 있을 일이 아니고 보면 바로 그냥 누군가가 책임을 네. 지고 그냥 조금 초기에 잡아야 되잖아요, 이게. 맞습니다. 대통령께서 지시하셔가지고 그 대책이 뭐냐면 그 초기는 단계를 축소하고 바로 그 119에서 다 공유가 되거든요. 제품도 마찬가지고 그래서 바로 투입할 수 있도록 해서 오늘 훈련하는 이유도 그런 겁니다. 그러니까 그거는 좋은데 이제 결정이 다 된 다음에 예. 어떻게 하는지를 훈련하는 거잖아요. 내가 얘기한 거는 산불이 나서 누군가가 발견해서 신고가 들어왔을 때 즉각적으로 네. 그 현장에 대한 책임을 최종 지휘 책임을 누가 지냐. 네. 분수시켜놓고 안 되면 아유 상황이 안 좋네. 그럼 3층에 나서야지. 군대 연락해야지. 이러면 안 된다 이 말이에요. 예, 맞습니다. 그러겠습니다. 무조건 출동. 그러니까 네. 그걸 누가 할 거냐고. 그걸 말씀하신 대로. 그 논의해서 정리해서 지금 예. 이야기 정하라는 건 예, 아니고 알겠습니다. 이렇게 단계적으로 해놓으면 형식적으로 맞는데 실제로 우왕좌왕한 게 있어요. 예. 어느 단계에 개입할 거냐. 군수가 아마 내가 해볼래 막 이렇게 버틸 수도 있고 그런 걸 더 뒤가지고 말싸움하고 이랬다가 불 더 나고 이런단 말이에요. 예, 알겠습니다. 무조건 내가 보기에는 산림청에 맞는 게 맞는 것 같아요. 일단 예. 그거는 더 검토해 보시고요. 그냥 당연히 국일관리소장이 산불은 1차 책임을 진다. 또 여기에 지방정부, 소방청 여기는 다 협조한다. 책임을 얘기해 준다. 예. 산불은 네. 이렇게 딱 정하고 예. 그 다음에 상황 봐가지고 네. 최대한 그냥 오고 왔다 되돌아가면 되죠. 그 닦으면. 그중에 한 말씀 좀 드려드릴까요? 그래서 사실 이 대책에 들어있는 것 중에 하나가 이제 이번에 영남권 산불 그 산천도로에서 번역별로 산불 방지 센터를 만들려고 하는 겁니다. 지금 동해안 산불, 울진 산불 이후에 울진에도 하나 만들고요. 남북권도 만들고 하는 이유가 지금 산림청이 초기에 가기 위해서는 아까 말씀드린 대로 27개 국민관리소나 5개 지방청의 커버가 부족합니다. 그래서 이제 이 도를 도가 이렇게 겹쳐지는 지상 번역이라든지 이렇게 할 때는 그런 센터를 통해서 평소에 훈련을 하고 최대한 빨리 갈 수 있도록 그러니까 하겠습니다. 이게 결정은 나중에 좀 하더라도 예. 오픈이나 초반이나 이게 지원이 많은데 내가 보기에는 지방정부하고 산림청하고 약간 초기 갈등이 벌어질 가능성이 있어서 서로 망설이고 이러면 그 사이에 터지잖아요. 예. 이런 대통령님, 거는 저희 선배자는 통제가 반군 협력체계 대통령님께서 말씀하신 내용이 포함되어 있으니까 짧게 보고 드리고 현장을 이동하셔서 기동훈련 보셔야 될 것 같습니다. 국방부는 제가 잠깐 앞으로 나와서 화면이 안 보였습니다. 그러니까 네. 관에 되고 잘하고 계신 것 같아요. 어쨌든 현장의 1차 책임 주체를 분명하게 하고 그 관리소 국유인 관리소? 국유인 관리소가 지역적으로 좀 균등하게 배분이 안 돼 있긴 하겠죠. 그럼 미리 자기 관할 다 미리 정해놓으면 되는 거고 차 타고 가면서 차 안에서 하면 되는 거지 뭐. 그래서 하면 되니까 누가 맡을지만 정확하게 정리합시다. 네, 알겠습니다. 그래서 내년 올 가을 겨울 내년 봄까지는 좀 초기에 앞에 불 번진 다음에 대책이 없잖아요. 이게 비약수적으로 막 퍼지는 거 아닙니까? 초장에 아깝다 생각하지 말고 전력을 투입해가지고 원점 진화를 하죠. 그렇게 말합시다. 책임질 시간 명확하게 하자. 예. 국가에서 하시죠. 네. 산불 진화 반군 합동훈련 사회를 맡아 오늘 산림항공본부에서 대통령님을 모시고 산불 진화 관군으로 환영의 말씀을 드립니다. 이번 훈련은 그동안 2천간 추진했던 산불 진화 지상훈련, 시뮬레이터 훈련, 실비행 훈련의 결과를 종합적으로 산불 발생으로 인해서 연기가 기어오고 있습니다. 헬기 한 대가 진입하고 있습니다. 이 헬기는 경찰으로 지금 진화대원을 레펠로 투입하기 위해서 현장에 진입하였습니다. 전철기는 헬기에는 산림청
알려드리겠습니다. 훈련 목적상 산불 현장에서 진화 차량이 보이지 않기 때문에 좌측에 전개되어 있는 진화 차량에서 사수가 이루어지고 있습니다. 고성능 산불 진화차와 다목적 산불 진화차는 약 30m 이상의 물줄기를 25mm 호스를 통해서 진화를 하게 됩니다. 강풍 조건에서도 25mm를 이용해서 마주오는 산불에 대응할 수 있을 정도로 강한 진화 효과를 가지고 있고, 우리 인도에 맞는 최적의 조건으로 곳곳에 수입이 가능한 진화 차량이 되겠습니다. 1km에서 2km까지 호스를 연결하여 진화함으로써 여기까지도 야간 진화, 주간 진화 다 가능한 진화 형태가 되겠습니다. 이상 진화 시연을 마치고 초기에 출동한 드론 진화 훈련이 있겠습니다. 7대의 드론이 전방 12시 방향에서 이동을 하였습니다. 헬기가 투입하기 이전에 초기에 또는 야간 사용이 가능하며 25kg의 소화 약재를 탑재하고 현장에서 진화 활동을 하게 됩니다. 산림청에서는 26대의 진화 대원을 진화 드론을 운영하고 있고, 가장 큰 드론은 20m 상공에서 약 3m 유효 반경까지 진화를 할 수 있습니다. 훈련 목적상 관람석으로 소화약재가 날려오기 때문에 한 대만 발사하신 분들을 양심해 주시기 바랍니다. 진화 드론이 훌륭하게 임무를 마치고 현장에 산림청은 현재 25kg인 드론의 소화약재 주요 자원으로 산불 확산을 효과적으로 차단할 수 있습니다. 현장 대응 능력의 산불 확산을 효과적으로 억제하는 기능이 있어 생존 선로 등 주요 시설 피해가 우려되는 곳에 신속히 막기 위해서 방화선을 구축하는 훈련입니다. 현재 좌측 상공에서 산림청 대형 헬기 한 대가 투입되고 있습니다. 대형 헬기 S-24는 물대포 기능이 있어 특곡이나 절벽의 산불에 헬기가 접근이 어려운 곳에도 산불 진화가 가능하겠습니다.
헬기들이 안전하게 산불 현장에 진입할 수 있도록 속도와 고도, 산불 발생 장소를 정확하게 유도하게 됩니다. 당황스러운 수리온 헬기 한 대와 블랙호크 2대, 스쿠프 헬기 2대, 중헬기 5대 편대가 산불 현장에 진입하고 있습니다. 군대가 빠져나가고 이어서 5,000m를 잠수한 스쿠프 헬기 2대가 접근하고 있습니다. 스쿠프 헬기가 머스링석 제2제전 이로써 오늘 발생한 산불의 주불이 진화가 완료되었고, 그러나 여전히 아직 잔불이 이어서 대통령님의 당부 말씀이 있으시겠습니다. 네, 여러분들 준비하느라 고생 많으셨습니다. 국민의 생명과 안전을 지키는 것이 국가의 제1책무이고 우리 공직자들이 해야 될 가장 우선적인 사명입니다. 매년 산불이 반복적으로 발생하면서 전 국민이 밤을 새면서 산불이 전 국토를 태워가는 것을 안타깝게 쳐다볼 때가 많았습니다. 최소한 지금부터는 그런 일이 벌어지지 않도록 지나친 것이 부족함보다 100배 낫다라는 생각으로 과잉이다 싶을 만큼 조기 대응을 통해서 원점 진화를 할 수 있으면 좋겠습니다. 조금 망설이다가 산불이 확산이 되면 그다음부터는 점점 더 많은 인력과 자산이 투입되고 또 그래도 더 어려워지고 결국 자연 진화에 기대해야 되는 그런 상황들이 다시는 벌어지지 않도록 철저하게 훈련하고 대비해 주시기 바랍니다. 가장 중요한 것은 산불이 발생하지 않게 예방하는 것일 텐데 그에 대해서도 최선을 다해서 예방대책을 수립하고 일단 발견하면 가장 빠른 시간 내에 가장 빠르게 대응체계를 마련해서 너무 심하다 싶을 정도로 조기 대응을 꼭 해주시기를 부탁드립니다. 여러분들을 보고 있으니까 든든합니다. 내년부터는 여의도 몇 배 면적이 탔느니 어디 무슨 누가 엄청나게 피해를 입었느니 이런 얘기가 나오지 않도록 최선을 다해 주시기 바랍니다. 우리 정부도 예산이나 인력 또는 필요한 준비를 하는 데 있어서 부족함이 없도록 하겠습니다. 수고하셨습니다. 고맙습니다. 대통령님 감사합니다. 이어서 기념사진 촬영이 있겠습니다. 모두 자리에서 산불 하면 조전 박살로 하겠습니다. 산불! 조전 박살! 네, 이상으로 촬영을 마치겠습니다.
네, 대통령께서